Hi, I'm 로카. 벽난로가 그대로네요. 뒤에 있어. 자, 여러분은 벽난로를 보시면 됩니다. 이 천을 어떻게 했냐? 재미 한번 보여줘. 이렇게. 이거 벽난로도 치마가 있거든요? 치마 입었어. 좀 분해쇼 한 김에 보여드리자면은 이렇게 선으로 연결돼가지고 여기 하단 여기 밑에 여기다가 거치대를 만들어가지고 보조 배터리 넣어놓고 튀어나온 거 넣어가지고 여기 거치대 이렇게 딱 걸친 거야. 이렇게. 이러면은 안 흔들리죠? 안 움직이죠? 제작 기간은 얼마나 걸렸어요? 엄마랑 이거 피아노 있던 거를 뜯으면서 어떻게 만들지를 고심한 건 한 30분에서 1시간 정도 걸리고요. 틀을 만든 거는 3시간? 디테일 살린 거는 한 1시간? 크리스마스 장식은 다 떼면 되죠. 이렇게 뜯으면 돼. 이렇게. 이거 다 걸쳐둔 거야. 걸쳐둔 거. 이거 다 떼면은 빨리 봐. 이것이 바로 그냥 벽난로.